อยู่ตางบนเขาบนดอย ปี้น้องตี้อยู่ห่างไก๋ความเจริญก็ยิ่งหนาวไปกว่าตี้เฮาอยู่ในฮั้วในเมือง ก็เป๋นห่วงเป๋นใยกั๋น ศรัทธาปี้น้องบนเขาบนดอยก็ได้น้ำจิตน้ำใจ๋จากปี้น้องในฮั้วในเวียงในเมือง ขึ้นไปมอบผ้าห่มกั๋นหนาว มอบเครื่องอุปโภคบริโภคของกิ๋นของใจ๊ เปื้อหื้อน้ำจิตน้ำใจ๋ไมตรี หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น โดยเฉพาะพระภิกษุตี้เป๋นพระธรรมจาริก ขึ้นไปอยู่บนเขาบนดอยก็ได้เกาะกุมลุมลาปี้น้องราษฎรจาวเขา เข้าวัดเข้าวา ในช่วงเข้าขึ้นต้นปี๋ใหม่ ก็ได้นำศรัทธาปี้น้องบนดอยประพฤติปฏิบัติในสิ่งตี้เป๋นมงคล ในวันขึ้นปี๋ใหม่ก็มีก๋านสวดมนต์ ไหว้พระส่งท้ายปี๋เก่าด้วยวิถีไทย ต้อนรับปี๋ใหม่ด้วยวิถีพุทธ ก็คือนำเอาศรัทธาเข้าไปสวดมนต์ทำวัตร เหมือนตี้เฮาได้ทำกั๋น โดยเฉพาะปี๋นี้โควิดก็เข้ามาแถมระลอกนึ่ง สายพันธุ์ใหม่ ก็เป๋นตี้ระมัดระวังกั๋นอยู่ แต่บนเขาบนดอยนั้น ถ้าบ่มาจากในฮั้วในเมืองเข้าไป ก็เป๋นตี้ปลอดภัยกั๋นอยู่ แต่ว่าน้ำจิตน้ำใจ๋ในวันปี๋ใหม่ หลายตี้หลายแห่งก็นำเอาเครื่องกั๋นหนาว ของกิ๋น อาหารแห้ง อาหารกระป๋อง ขึ้นไปมอบไปแจกกั๋น ทำกิจกรรมความสุขในด้านวิถีไทย และก็ต้อนรับปี๋ใหม่ในวิถีจาวพุทธ ก็มีก๋านไหว้พระสวดมนต์ ประพฤติปฏิบัติธรรมกั๋น นี่ก็เป๋นตี้น่าสรรเสริญ น่าเคารพยกย่องนับถือ ในวันขึ้นปี๋ใหม่นี่ก็เป๋นวันตี้เฮาได้เริ่มต้นศักราชกั๋นใหม่ ตี้เฮาได้สมมุติกั๋น 1 ปี๋ มี 365 วัน มี 12 เดือน 1 เดือนมี 30 วัน 31 วัน เดือนนึ่งก็มี 4 อาทิตย์นะ ก็เวียนกั๋นไปต๋ามวัฏจักรของนักขัตฤกษ์ดวงดาว ก็อยู่กั๋นไปต๋ามแบบนั้น 12 เดือน ตั้งแต่มกราไปเถิงเดือนธันวา ก็ไขว้ขวบปี๋ มันก็เวียนกั๋นไปอย่างนี้ แต่เฮาก็สมมุตินับขึ้นมาเป๋นก๋านเริ่มต้นในชีวิตของเฮา แล้วก็จะได้ทบทวนความเป๋นอยู่ในวิถีประจ๋ำวันของเฮา ตี้ได้ทำไปในล่วงแล้ว 1 ปี๋ตี้ผ่านมา จะได้ปรับเอาสิ่งตี้ดีๆ เข้ามาเป๋นมงคลในชีวิต เพราะชีวิตของเฮานั้นเปรียบเสมือนดั่งอะหยังพ่อง ชีวิตนั้นเหมือนดั่งดวงพระอาทิตย์ ดวงอาทิตย์นั้นเมื่อเจ๊าก็ขึ้นมา เมื่อแลงค่ำก็ตกไป ยามใดตี้ต๊องฟ้าไร้ฟ้าเมฆหมอก แสงอาทิตย์ก็แผดก้าสว่างไสว ชีวิตแจ่มใส ทำกิจใดก็สำเร็จ ชีวิตนั้นเหมือนกับดวงอาทิตย์ ชีวิตอันตี้สองเปรียบเสมือนกับดวงจันทร์ ศรัทธาญาติโยม ชีวิตเปรียบเสมือนกับดวงจันทร์ คนเฮา ชีวิตเปรียบเสมือนกับดวงพระจันทร์ ดวงพระจันทร์มีข้างขึ้นข้างแรม เดือนแฮมเดือนออก เดือนขึ้นเดือนลง เหมือนชีวิตของคนเฮานั้นก็มีสุขพ่อง ก็มีตุ๊กข์พ่อง มีตึงมืดตึงสว่าง เสมือนดั่งดวงจันทร์ตี้มีเดือนขึ้นเดือนลง ข้างขึ้นข้างแรม มีสุขมีตุ๊กข์ก็ปะปนกั๋นไป มีตึงมืดมีตึงสว่าง ชีวิตของเฮาก็เปรียบเหมือนจราจร จราจรบางทีก็ติดขัด บางทีก็ราบรื่น บางทีก็โปร่งใส บางทีก็วุ่นวาย นี่ก็เปรียบเหมือนจราจร ชีวิตของคนเฮาก็เปรียบเหมือนน้ำ น้ำนี่มีน้ำขุ่นน้ำใส มีขึ้นมีลงนั้น บ่แน่บ่นอน เพราะฉะนั้นต๋ามกำพังเพยในโบราณว่า น้ำขึ้นก็หื้อรีบตัก สิ่งตี้อันเป๋นมงคล สิ่งตี้ดีก็รีบขวนขวายเข้าใส่ตั๋วเฮา ชีวิตก็เหมือนป๋านะ ป๋านั้นอยู่ในน้ำ ต้องแหวกว่ายในวัฏฏะตังสาม ก็คือแหวกว่ายในห้วงของกิเลส ของกรรม ของวิบาก ชีวิตก็แหวกว่ายเหมือนป๋า เปรียบเสมือนในวัฏฏะตังสาม กิเลส กรรม วิบาก คนเฮาก็จะต้องเวียนว่ายแหวกว่ายในวัฏฏะตังสามนี้ ชีวิตเปรียบเสมือนธนาคาร ธนาคารนี่ก็ต้องเก็บสิ่งของตี้นำเอาเข้ามาฝาก ก็มีตึงสิ่งตี้ดี สิ่งตี้มีคุณกับเฮา มีสิ่งตี้เลวร้าย มีสิ่งตี้มีคุณงามความดี ก็ต้องจัดสรรคัดเก็บเอาสิ่งตังหลายเหล่านี้ ชีวิตเฮาก็ตึงมีตึงดีพ่อง บ่ดีพ่อง เหมือนธนาคารตี้เก็บสิ่งของตี้เปิ้นนำเอามาฝาก อันสุดท้ายตี้เจ็ด ชีวิตก็เสมือนกับดอกไม้ ดอกไม้นี่มีตึงดอกไม้สด สดก็ต้องมีแห้ง มีเบิกบาน และก็มีร่วงโรยไปต๋ามกาลเวลา เหมือนกับดอกไม้ เพราะรอบปี๋ขวบปี๋เฮาได้เวลาก๋านใจ๊ชีวิตมา แต่ก็หมดไป 1 ปี๋ได้มาก็หมดไป ได้มาแล้วก็ลาไป นี่ก็เป๋นวิถีชีวิตของเฮา เปรียบเสมือนตังเจ็ดประก๋าน ตี้ได้นำเอามาเปรียบหื้อกับศรัทธาญาติโยมต้านผู้ฟังตังหลาย อันตี้นึ่ง เปรียบเสมือนดวงอาทิตย์ เปรียบเสมือนดวงจันทร์ เปรียบเสมือนก๋านจราจร ชีวิตเปรียบเสมือนน้ำ เสมือนป๋า เปรียบเสมือนธนาคาร และเปรียบเสมือนดอกไม้ ตังเจ็ดประก๋านนี้ ก็มีตังดีตังบ่ดี เข้าหาในตั๋วเฮา เพราะฉะนั้นในกำสอนของพระสัมมาสัมพุทธเจ้าของเฮานั้นก็หื้อยึดมั่นเอาในฤกษ์งามยามดี เปิ้นว่า สุนักขัตตัง สุมังคลัง สุปภาตัง เวลาตี้สัตว์ประพฤติชอบ จื้อว่าเป๋นฤกษ์ดี มงคลดี สว่างดี รุ่งดี สุขโณ สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ และขณะดี ครู่ดี บูชาดีแล้วในพรหมจารี บุคคลตังหลายนี่ได้บูชาสิ่งตี้ดีแล้ว แล้วก็ประพฤติในพรหมจารีตี้ดี ก็เป๋นมงคลในชีวิตของเฮา ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง กายกรรมเป๋นประทักษิณ ส่วนเบื้องขวา วจีกรรมเป๋นประทักขิณะ มโนกัมมัง ปะณิธิเต ปะทักขิณา ประทักษิณส่วนเบื้องซ้าย เบื้องขวา มโนกรรมก็เป๋นประทักษิณส่วนเบื้องขวา ความปรารถนาของต้านเป๋นประทักษิณส่วนเบื้องขวา สัตว์ตังหลายทำกรรมอันเป๋นประทักษิณส่วนเบื้องขวาแล้ว ย่อมเป๋นประโยชน์ตังหลายอันเป๋นประทักษิณส่วนเบื้องขวา ในชยปริตร ตี้เฮาได้สวดมนต์เพื่อนำเอาบทสวดนี้เป๋นชยมงคลนะ ชยันโต โพธิยา มูเล สักกายานัง นันทิวัฒโน ขอต้านตังหลายจงมีชัยชนะในมงคล เหมือนพระจอมมุนี เอวังตวัง วิชโย โหหิ จยสสุ จยมังคะเล ทรงชนะมารตี้ใต้โพธิฤกษ์ ซึ่งถึงความเป๋นผู้เลิศ เป๋นผู้เลิศ อปราชิตปัลลังเก ปฐวิโปกขเร ในสภาพพุทธาภิเษก ทรงปราโมทย์อยู่บนอปราจิตบัลลังก์ อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ ทรงปราโมทย์อยู่บนปราจิตบัลลังก์อันสูง เป๋นจอมมหาปฐพี ทรงเพิ่มพูนความยินดีแก่พยุหญาติสักยวงศ์ฉะนั้น มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง พระผู้มีพระภาคเจ้าผู้เป๋นตี้พึ่งของสัตว์ประกอบแล้ว ปูเรตั๋ว ปารมี สัพพา ปัตโต สัมโพธิมุตตมัง ด้วยพระมหากรุณายังบารมีทั้งหลายทั้งปวงหื้อเต๋ม เอเตนะ สัจจวจเจนะ โหตุ เต ชยมังคลัง เพื่อประโยชน์แก่สรรพสัตว์ทั้งหลาย เถิงแล้วซึ่งความตรัสรู้อันอุดม ด้วยกำกล่าวอันสัตย์นี้ ขอเป๋นชัยมงคลจงมีแก่ต้าน พระชัยปริตรตี้กล่าวเถิงชัยชนะของพระพุทธเจ้า แล้วอ้างสัจจวาจานั้นมาพิทักษ์คุ้มครอง หื้อมีความสวัสดี หรือว่าสวัสดี ได้เป๋นพุทธคาถา พุทธชัยมงคล ด้วยอานิสงส์แห่งพระมหาชัยปริตรนี้ก็หื้อเฮาได้อยู่เย็นเป๋นสุข ประกอบด้วยความสำเร็จ มีชัยชนะ มีความสุขสวัสดี เป๋นมังคละกับเฮาต้านตังหลาย ตี้ได้สวดได้เป๋นมงคลในชีวิตของเฮา ถ้าเฮาได้นึกเถิงบทสวดในชัยปริตร หรือมหาการุณิโกนาโถ นั้นทั้งหมดก็มีอยู่เจ็ดสุ ก็คือ สุนักขัตตัง สุมังคลัง สุปะภาตัง สุหุตถิตัง สุขโณ สุมุหุตโต จะ สุยิฏฐัง สุตี้นึ่งนั้น สุนักขัตตัง แปลว่าฤกษ์งามยามดี สุตี้สอง สุมังคลัง มีมงคลดี สุตี้สาม สุปะภาตัง แปลว่าสว่างดี สุตี้สี่ สุหุตถิตัง แปลว่ารุ่งแจ้งดี รุ่งอรุณดี สุตี้ห้า สุขโณ แปลว่าขณะเวลานั้นดี สุมุหุตโต แปลว่าครู่ยามดี และตี้เจ็ด สุยิฏฐัง คือก๋านบูชาดี ทั้งเจ็ดประก๋านนี้ถ้าเฮาประกอบด้วยก๋ายวาจ๋าใจ๋ก็เป๋นมงคลในชีวิตของเฮา โดยก๋านเริ่มต้นกั๋นใหม่ในชีวิตตี้เฮาได้ เป๋นวิถีของเฮาในรอบปี๋ ในต้นรายก๋านนี้ก็นำมาอู้มาเล่ามาจ๋ากั๋น เพื่อเป๋นมงคลในก๋านขึ้นต้นปี๋ใหม่ มาปั๋นมาฝากกับปี้น้องศรัทธาสาธุชนตังหลาย ในต้นรายก๋านนี้ก่อนเนาะ ตมชั่ว ขอเป๋นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ต้านสาธุชน ต้านผู้ฟังตังหลาย วันนี้อาตมาภาพได้มีโอกาสไปรับกิจนิมนต์อาราธนาจากต้านรองวันเพ็ญ ธรรมเทศ อดีตรองนายกเทศมนตรีตำบลสุเทพ ทำบุญวันขึ้นปี๋ใหม่ในบริษัทก๋านทำผลิตภัณฑ์กล่องกระดาษส่งไปทั่วสารทิศ ได้ทำบุญวันขึ้นปี๋ใหม่ วันนี้วันตี้ 3 มกราคม 2565 ได้มีพระเดชพระคุณต้านอาจ๋ารย์เจ้าคุณพระภาวนาธรรมาภิรัตน์ วัดตะโปธารามลำเปิง เป๋นประธานสงฆ์ ต้านอาจ๋ารย์พระครูโฆษิตปริยัตยาภรณ์ วัดป่าแดงมหาวิหาร ต้านพระครูปัญญาสังฆการ วัดศรีโสดา วัดอุโมงค์ วัดฝายหิน วัดช่างทอง วัดใหม่ห้วยทราย จ๋ำนวนเก้ารูป ไปเจริญพระพุทธมนต์ เป๋นก๋านต้อนรับวันขึ้นปี๋ใหม่ ในบ้านต้านรองวันเพ็ญ ธรรมเทศ ตี้ได้ทำบุญในวันนี้ ก็ได้มีโอกาสไปเตสนาธรรม สลากลิวิจาสูตร เป๋นธรรมก๋านสืบจ๊ะต๋า เปิ้นก็นำเอาพิธีกรรมอันนี้ไปประกอบพิธีเป๋นมงคลในวันขึ้นปี๋ใหม่ วันนี้ก็จะเลยได้นำเอาพระธรรมเตสนาสลากลิวิจาสูตร มาเตสนาเป๋นก๋านอวยพร ปั๋นโจคปั๋นชัย ในก๋านเริ่มต้นขึ้นศักราชใหม่ ในวิถีชีวิต ของปื๊นบ้านล้านนาของเฮา เอามาฝากมาปั๋นปี้น้องเพื่อความเจริญความผาสุก ฝากปั๋นเมื่อค่ำยามเย็นในสาระธรรมของวัดสลีโสดา ในวันนี้ขอเจิญต้านสาธุชนตังหลายได้สดับฮับฟังพระธรรมเตสนา สลากลิวิจาสูตร เป๋นพรรณนาโวหารล้านนา ก่อนตี้จะฟังน้ำฟังธรรมก็ได้ไหว้นบครบยำพระรัตนตรัย ปาเตมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ไหว้พระบรมธาตุเจ้าดอยสุเตพ สุวรรณเจติยัง เกสาวะระมัทธะลุงกัง วะรัญญะธาตุง สุเตวะนามะกัง นรเตเวหิ สัพพะปูชิตัง อะหัง วันตามิ สัพพะตา ต่อไปจะได้เตสนาธรรมสลากลิวิจาสูตร เป๋นธรรมสืบจะต๋า ในก๋านต้อนฮับปี๋ใหม่ เดือนใหม่ วันใหม่ ในพุทธศักราช 2565 เอามาเตสนาปั๋นโผดปี้น้องศรัทธาต้านตังหลายเนาะ สมเด็จเลยพระข้าต๋นฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องไฟแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จ้องจ้อง ขอพระข้าอย่าเคร่งคราม เตสนาธรรมเตสน์ ปอหื้อฮู้แจ้งเจตใจ๋จง ต๋าวันลงต่ำค่ำไปแล้ว พระสุริยะลับเลี่ยมเขาแก้ว ยอดยุคคันธร ยอพระนมก่อนก้มก๋ายเกล้า ขออาราธนาสาธุเจ้าเตสน์เตสนาธรรม อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ กิจจากุเต ปะปะเต เตนะ โข ปะนะ สะมะเยนะ อะยัสมา อานันโท อะปาฏิโก โหติ ทุกขิโต ปะระหะกิลาโน อะทัง โข ภะคะวา เยนะ ยัสมา อานันโท เตนะ ปะสังกะมิ อุปะสังกะมิ ตั๋ว ปัญญะเต อาสะเน นิสีทิ นิจจะโต ภะคะวา อายัสมันตัง เอตะทะโวจะ กัจฉิ อานันทัง ขะมะนียัง กัจฉิ ยาปะนียัง กัจฉิ ทุกขะเวทะนา ปะฏิกกะมันติโน อะภิกขันติ อะภิกกะโม สะนัง ปัญญายาติโน อะภิกกะโมติ นะเม ภันเต ขะมะนียัง นะยาปะนียัง ปะละหะเน ทุกขะเวทะนา อะภิกกะมันติโน ปะฏิกกะมันติ อะภิกกะโม สะนัง ปัญญายาติโน ปะฏิกกะโมติ อานันทะ อิมัง สะลาคาลีวิจาสุตัง อาอุกกัณหันตัสสะหิ เต อานันทะ อิมัง สะลาคาลีวิจาสุตัง วา เจตะกัง วา เปตะสะหิ เต อานันทะ สะลาคาลีวิจาสุตัง ภะวิสสะติ สะพะยัง วา โลมะหังโส วา โส ปะหิยิสสะติ จะตุปะริสานัง ภิกขูนัง ภิกขูณีนัง อุปาสกา อุปาสิกานัง อุปาสิกานัญจะ มะหิเต อัฏฐายะ หิตายะ สุขายะจะหิ อานันทะ สัมมาสัมพุทเทหิ เตสิตัง วิปัสสี อานันทะ สัมมาสัมพุทธัสสะ อิมัง สะลาคาลีวิจาสุตัง ภาสิตัง สิกขิกัมปี อานันทะ สัมมาสัมพุทธัสสะ อิมัง สะลาคาลีวิจาสุตัง มะยาปี อานันทะ สัตตะเม อานันทะ เอตะระหิ สัมมาสัมพุทเทนะ อิมัง สะลาคาลีวิจาสุตัง ภาสิตัง สะโก เตวานะมินโต อิมัง สะลาคาลีวิจาสุตัง ภาสิตัง อะโหสิ อุททุลา ทุททุลา สุททุลา ตันตันตุลา ปันตุลา ปะทุลา บุพพะลา โลกิลา กะละลาติ อุททุลา ทุททุลา สุททุลา ตันตุลา ปันตุลา มะทุลา บุพพะลา โลกิลา กะละลาติ อุททุลา ทุททุลา สุททุลา ตันตุลา ปันตุลา มะทุลา บุพพะลา โลกิลา กะละลาติ โย โกจิ อานันทะ นะมะโต วา โกตะโต วา ปัตตะ ปัตตะโต วา อารักขะโต วา อุคคะหินิสสะติ วา ทาริสสะติ วา วะจีสสะติ นะ โจเรนะ โสกะลัง กาลิสสะติ นะ อุทะเก นะ โสกะลัง กาลิสสะติ นะ ปิสาเจนะ โสกะลัง กาลิสสะติ นะ นาเกนะ โสกะลัง กาลิสสะติ นะ โจเรนะ โสกะลัง กาลิสสะติ นะ พยาธินะ โสกะลัง กาลิสสะติ อัญญะตะระ กัมมะวิปาเกนะ จะละติ ตัสสะ ทุฏฐาจิตโต อุตตะรัง นะ ละภิสสะตีติ โย จะนะ ปะฏิกานิ รัตติ นะ ทิวัง วา รักขัง กะตัง ภะวิสสะติ สัพเพสัง ปะลานัง สัพเพสัง อุปาสะกานัง สัพเพสัง อุปาสิกานัง นะ หัตถะสันตะสัง รักขัง กะตัง ภะวิสสะติ นะ ปาทะสันตะสัง รักขัง กะตัง ภะวิสสะติ จักขุสันตะนะ โสตะสันตะสัง รักขัง กะตัง ภะวิสสะติ นะ จิวหาสันตะสัง รักขัง กะตัง ภะวิสสะติ นะ กายะสันตะสัง รักขัง กะตัง ภะวิสสะติ นะ มโน สันตาสัง รักขัง กะตัง ภะวิสสะติ นะ ภะวังคะสันตาสัง รักขัง กะตัง ภะวิสสะติ หัตถะอุตตะรัง นะ ลัพภิสสะติ ยักโข วา ยักขี วา ยักโข ปา ยักขะโปตะโก วา ยักขะโปติกา วา ยักขะมหามาโต วา ยักขะมหามาตี วา ยักขะปาริสสัจโจ วา ยักขะปาริสสัจจี วา ยักขะปัจจาโร วา ยักขะปัจจารี วา กันทัพโป วา กันทัพพี วา กันทะโปตะโก วา กันทะโปติกา วา กันทัพพะมหามาโต วา กันทัพพะมหามาตี วา กันทัพพะปาริสสัจโจ วา กันทัพพะปาริสสัจจี วา กันทัพพะปัจจาโร วา กันทัพพะปัจจารี วา กุมภัณโฑ วา กุมภัณเฑ วา กุมภัณฑะโปติกา วา กุมภัณฑะโปติกา วา กุมภัณฑะมหามาโต วา กุมภัณฑะมหามาตี วา กุมภัณฑะปาริสสัจโจ วา กุมภัณฑะปาริสสัจจี วา กุมภัณฑะปัจจาโร วา กุมภัณฑะปัจจารี วา นาโก วา นาคี วา นาคะโปตะโก วา นาคะโปติกา วา นาคะมหามาโต วา นาคะมหามาตี วา นาคะปาริสสัจโจ วา นาคะปาริสสัจจี วา นาคะปัจจาโร วา นาคะปัจจารี วา มหาลาโก วา มหาลาคี วา ปาลาตะโก วา ปาลาติกา วา ปารัจจา ปารัตวาโจ วา ปารัตวาจี วา ปาตุทะจิตโต ภิกขุนัง ภิกขุณีนัง วา อุปาสกา อุปาสิกานัง วา กุติยา รักขายะ อวิหิงสายะ ผาสุกะวิหายะติ ตัตถะอุตตะรัง นะ ลัพภาวิสสะติ อิตะมะโวจะ ภะคะวา อายัสมันโต อานันโท ภะคะวะโต ภาสิตัง อะภินันทุนติ วุฏฐาหิ จายัสมา อานันโท ตัมหา อะปาตา ตถาปะหิโน อายัสมันโต โส อะปาติโก โหติ เอวัม สะรีโร นิททุกโข นิรูปัตตะโว นิรันตะราโย ปะหุลาโภ ปะหุยะโส ปะหุโภโค ปะหุปัญโญ ภะวันตุ สัพพะทาติ สะลากะลี วิจาสุตัง อานันทะ ดูกราอานนท์ ส่วนอันว่าสะลากะลีวิจาสูตรอันนี้ พระพุทธเจ้าตังหลายหากเตสนามาจุต๋นจุพระองค์ เป๋นกำโดยพโยจนะอันผาเสริฐล้ำเลิศ เปื้อหื้อเป๋นสุขแก่ปริษัทตังหลายสี่จ๋ำปวก ในภาวะอันนี้และภาวะอันจักมาไปหน้า ตราบต่อเต้า เข้าสู่นิพพานเจ้าอันบ่ฮู้เฒ่าฮู้ต๋าย สุขเกษมหาสังจักมาเผียบเตียมบ่ได้แต๊แล อานันทะ ดูราอานนท์ ส่วนอันว่าปุคคละผู้ใดได้จ๋ำเริญธรรมจื้อว่าสะลากะลีวิจาสูตรอันนี้ แม้นว่าปัจจุบันหันต่อหน้า ก็หาอุปัทวะกังวลอันตรายบ่ได้ ป๊นจากพยาศัตรูตังมวล มีวิสารทะอันองอาจฉลาด ฮู้ในต้ามก๋างปริษัทตังหลายมากนัก บ่เข่งขามสังอันแล แม้นว่าสัตว์ติรัจฉานตั๋วเครื่องคาบหยาบจ๊ากล้าคะนอง ปองใค่กระตำร้ายเยื่องใดก็ดี ก็หาอุปัทวะกังวลอันตรายบ่ได้สักคาบจะแล อานันทะ ดูกราอานนท์ ส่วนอันว่าสะลากะลีวิจาสูตรธรรมดวงอันประเสริฐนี้ พญาอินทาธิราชต๋นเป๋นใหญ่แก่เตวดาตังหลาย ก็เฮียนเอาแต่สำนักกูตถาคตา ได้แล้วก็เอาไปเป๋นตี้จั้งตี้เปิ้งกำด้วยใจ๋ ขึ้นด้วยกับต๋น เป๋นตี้จั้งตี้เปิ้งกับต๋นด้วยใจ๋ ก็สังว่าสวาธิยายแล้ว ก็สั่งสอนเตวบุตรเตวดาตังหลาย หื้อเอาไว้จ๋ำเริญถลาบต่อเต้าอายุแห่งต๋นจุคนแล เตนะ เหตุดังอั้น กูตถาคตาจึงอนุญาตไว้ยังธรรมกำสอนนั้น จื้อว่าสลากลีวิจาสูตร อันนี้กุตติยา เปื้อหื้อคุมขังฮักษา อวิหิงสายะ เปื้อบ่หื้อเบียดเบียน ภาสุกาวิหารายะ เปื้อหื้ออยู่สุขสำราญใจ๋ หาอันตรายแก่สัตว์ตังหลายบ่ได้ในกาละทุกเมื่อแล อิตะมะโวจา ภะคะวา อายัสมา อานันโท ภะคะวะโต ภาสิตัง อภินันทุนติ ภะคะวา อันว่าพระพุทธเจ้าต๋นประกอบไปด้วยมหากรุณาเจ้า ก็กล่าวธรรมเตสนา ดวงจื้อว่าสลากลีวิจาสูตรอันนี้แล้ว อันว่ามหาอานันทะเถรเจ้าต๋นมีอายุก็ป๊นจากพยาธิตังมวลก็มีแล เอวังกายะสะรีโร นิททุกโข นิรูปัตตะโว นิภะโย นิโรโก นิรันตะราโย ปะหุภะโส ปะหุยะโส ปะหุปัญโญ ภะวันตุสัพพะทาติ อันว่าเนื้อต๋นตังมวลแห่งมหาอานันทะเถรเจ้าต๋นมีอายุ กันว่าป๊นจากพยาธิตังมวลแล้วก็มีใจ๋อภิรมย์จมจื้นยินดีในธรรมเตสนาแห่งพระพุทธเจ้า อันจื้อว่าสลากลีวิจาสูตร ดวงอันประเสริฐนี้มากนักแล ประก๋านนึ่ง มหาอานันทะเถรเจ้าต๋นมีอายุก็หาทุกขโรคาบ่ได้ หาอุปัทวะโต้ษพยาธิกังวลอันตรายอันนึ่งอันใดบ่ได้ มีลาภะสาการมากนัก มียศผญาก็มีมากนัก พระพุทธเจ้ากล่าวเซิ่งมหาอานันทะว่า ส่วนว่าปุคคละญิงจายฝูงใดได้จ๋ำเริญคืนใจ๋ทะลงจ๋ำไว้ในใจ๋หื้อมั่นแต๊ดังอั้นก็ดี แม้นได้ฟังด้วยสัจจาคารวะครบยำแต๊ดังอั้นก็ดี เตจะนา อันว่าคนตังหลายฝูงนั้นก็บ่หอนได้โทมนัสขัดใจ๋สักเตื้อ ก็เต้ามีอายุดีมีสุข ป๊นจากตุ๊กข์ตังมวล มีโจคลาภะสาการ ผาบแป๊ข้าเสิกศัตรู และอุปัทวะกังวลอันตรายพยาธิตังมวล เต้าจักประกอบไปด้วยกายิกสุข เจตสิกสุข ในจตุอริยบทตังสี่ประก๋าน เมื่อนั่งนอนยืนเตียว เมื่อหลับเมื่อตื่นก็มีสุข หาตุ๊กข์บ่ได้ ด้วยนิสันตะผลานิสงส์อันได้ฟังและปู๋จายังพระธรรมเตสนาแห่งพระตถาคตา อันจื้อว่าสลากลีวิจาสูตร หากฮักษาปุคคละผู้นั้นจุเมื่อ กันว่าจุติต๋ายจากเมืองคน ก็จักได้เอาต๋นเมือเกิดในจั๊นฟ้าอันผาเสริฐ เสวยสัมปัตติทิพย์อันมากนัก กันว่าจุติจากเมืองฟ้าก็จักมาบังเกิดในขกุลอันผาเสริฐ คือว่าขัตติยขกุล พราหมณาสะโขยเศรษฐี ลางมีเป๋นดีด้วยเข้าของทิพสัมปัตติสุขจุเมื่อจุภวชาติอันเกิดมานั้น ยุตั้งได้กระตำตานะ ศีล เมตตา ภาวนาไปใจ๊ใจ๋ เปื้อหื้อเป๋นปัจจัยแก่อรหันตามรรคผลนิพพานแก่ปุคคละผู้นั้นจุผู้จุคนบ่อย่าจะแลนา เตสนาปริโยสาเน สาธิกา ธรรมเตสนานี้เป๋นกับด้วยประโยชนาอันมากนักก็มีแล ปัณณสัตว์ตังหลายอันมาก มีภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาตังหลาย อินตาพรหมเตวบุตรเตวดาตังหลายอันมาในตี้นั้นก็ได้เถิงธรรมวิเศษประเภทว่าโสตาปัตติผลา มีอรหันตาเป๋นปริโยสารก็มีวันนั้นแล สลาการิวิจจาสุตตัง นิฏฐิตัง กิริยาอันกล่าวแก้ไขยังสลาการิวิจจาสูตรอันมาในทิพมนต์ก็บังคมสมเร็จเสด็จ สาธุ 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 ต้านสาธุชนพุทธบริษัทตังหลาย วันนี้อาตมาภาพ ต้านพระครูปัญญาสังฆการ ผู้จ้วยเจ้าอาวาสวัดสลีโสดา พระอารามหลวง ได้นำพระธรรมเตสนามาฝากปั๋น เป๋นมังคละมงคลในทิถี ในวันขึ้นปี๋ใหม่ 2565 เอามาเตสนาผายโผดปี้น้องสาธุชนตี้ได้สดับฮับฟัง ตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ตางทีวีวัดฝายหิน ทีวีออนไลน์ ตางเฟซบุ๊ก ตางยูทูบก็ดี ขอหื้อทุกท่านทุกคนได้ฮับอานิสงส์มังคละปอนอันประเสริฐในทิถีสุภฤกษ์มงคลในก๋านเริ่มต้นศักราช ตั้งแต่วันนี้ไป วันจันทร์ตี้ 3 มกราคม 2565 ก็เป๋นวันตี้ 3 ของก๋านเริ่มต้นปี๋ใหม่ เดือน 4 เหนือก็มาออก 1 ค่ำ วันนี้จ๊างแก้วเข้าสู่โฮงธรรม และฟ้าตี๋แฉ่งเศษหก เป๋นมังคละมงคล เป๋นฤกษ์งามยามดี ปี้น้องสาธุชนตังหลาย เปิ้นว่าฟ้าตี๋แฉ่งเศษหกก็ดีนัก แม้นว่าวันเม็งวันต๋ายจักร้ายเต้าใด ก็บ่ต้องล่ำเปิงเถิง จักสมฤทธี สมกำมะกำผาถนาจุเยี่ยงจุประก๋าน แม้นตุ๊กข์ยากเข็ญใจ๋ก็ยังจักได้ดี อยู่ดีมีสุข มีสัมปติเข้าของเงินคำมั่งมูลตุ้นเต้า ขอความเป๋นมังคละแต่นี้ไป จงมีแก่ต้านสาธุชน ต้านผู้ฟังตังหลายจุผู้ในคน รายก๋านเสียงธรรม พระธรรมจาริก วันนี้อาตมาภาพก็นำเอาคาถาสลาการิวิจจาสูตร เอามาปั๋นมาฝากปี้น้องต้านตังหลาย เพื่อหื้อเกิดความร่มเย็นเป๋นสุข มีพละก๋ำลังเข้มแข็ง ได้เจริญรุ่งเรือง หายจากโรคภัยตังหลายตังปวง มีความสงบร่มเย็นเป๋นสุข ได้หลุดป๊นจากกังวลอันตรายต่างๆ ด้วยอานิสงส์แห่งสลาการิวิจจาสูตร ตี้เฮาได้สืบทอดยึดถือกั๋นมา เป๋นพระธรรมเตสนาเสริมดวงชะต๋าชีวิต และเตวดาก็ฮักษา แม้แต่อินตาพรหม เจ้าฟ้าก็ยังฮ่ำเฮียนแต่ในสำนักพระตถาคตเจ้า เป๋นประโยชนะแก่สัตว์โลกตังหลาย มีภิกษุ ภิกษุณี อุปาสกะ อุปาสิกา อินตาพรหม ยมราชเตวดา หื้อเฮาต้านตังหลายได้เป๋นมงคลในก๋านเริ่มต้นในวิถีชีวิต ปี๋เก่าก็ล่วงไปแล้ว ปี๋ใหม่แก้ว 2565 ก็มาจอดมาเติงเฮาต้านตังหลาย ก็เป๋นธรรมะบรรณาก๋านปั๋นฝากปี้น้องต้านผู้ฟังในน้ำจิตใจ๋ไมตรีจากต้านพระครูปัญญาสังฆการ ตั๋วแตนคณะสงฆ์วัดศรีโสดาพระอารามหลวง อันมีพระเดชพระคุณหลวงป้อพระเทพโกศล เจ้าอาวาสวัดศรีโสดาพระอารามหลวงเป๋นต้นเป๋นประธาน ขออำนวยอวยพรปี๋ใหม่หื้อต้านสุขปานหวานใจ๋ กำมักกำผาถนา มีด้วยเยียงประก๋านใด ก็หื้อสมดั่งมโนรสหฤทัยกั๋นจุผู้ในคนตี้ได้ฟังรายก๋านสถานีวิทยุนี้ก็ดี ฟังในยูทูบก็ดี ทีวีออนไลน์วัดฝายหินก็ดี และได้ฟังเมื่อล้าไปลูนก็ดี ขอจุ่งได้สุขสวัสดีกั๋นถ้วนหน้า วันนี้เสียงธรรมพระธรรมจาริกวัดศรีโสดาพระอารามหลวงก็หมดเวลาไป ก็ขอฝากได้ปอนใจ๋หื้อปี้น้องศรัทธาสาธุชนตังหลายได้อยู่เย็นเป๋นสุขกั๋นถ้วนหน้า ไจยะลาภา ไจยาโจกจ๊าง วรเสพสร้าง จ๋ำหลักอักษร มาลัยดอกน้อย ฮ้อยเป๋นกำกลอน สาระกำวอน ปอนดีฝากเจ้า บรรดาคนฟัง ตังหนุ่มและเฒ่า ผาถนาเอาทั่วทิศ กึ๊ดใดได้สมอารมณ์ใฝ่คิด มีมิตรใฝ่เอื้อลุมลา เงินคำของใจ๊ ไหลหลั่งเข้าหา สมผาถนาเหมือนกั๋นจุผู้ในคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง